เหยื่อรายแรกของเรื่องนี้ ชื่อบักจวง เป็นหนุ่มใหญ่ร่างกายกำยำ แข็งแรงที่สุดในหมู่บ้านก็ว่าได้ คืนนั้นเขานอนอยู่กับลูกเมีย บ่มีไผฮู้เลยว่าปอบมันสิเข้าสิง บ่ฮู้ว่าตั้งแต่มื้อใด ฮู้แต่ว่ามื้อเช้ามา บักจวง มันบ่แม่นบักจวงคนเก่า เมียมันว่า ตื่นขึ้นมาเห็นผัวนั่งอยู่หัวเตียง นั่งหันหลังให้ โตมันเย็นเฉียบ เย็นคือศพ พอเอิ้นถาม มันก็ค่อยๆหันหน้ามา หน้าบักจวงนี่ขาวซีด ตาเหลือกขึ้นมาเห็นแต่ตาขาว บ่เห็นตาดำเลย ปากมันอ้าค้าง มีน้ำลายไหลย้อย กลิ่นที่ออกมาจากปากมันเหม็น เหม็นเน่าคือซากศพที่ถูกฝังไว้มาเป็นอาทิตย์ มันบ่เว้า มันแค่จ้องหน้า จ้องด้วยตาขาวๆ จากนั้นก็ค่อยๆ ค่อยๆ คลานลงเตียง คลานสี่ขาคือสัตว์ คลานออกไปทางหน้าต่าง ทั้งๆ ที่หน้าต่างมันแคบ แคบจนโตคนบ่สามารถลอดได้ แต่บักจวงมันลอดได้ คือจั่งมันบ่มีกระดูกอยู่ในโตเลย ตั้งแต่มื้อนั้น บักจวงมันบ่กินข้าว บ่เว้านำไผ กลางเว็นมันนอนขดอยู่ใต้เฮือน หลับตาคือคนตายแล้ว แต่พอตกแลง ตอนแลง ตอนที่แสงเดือนขึ้น มันก็ลุกขึ้นมา ตาเหลือกขาว ย่างออกจากบ้าน ย่างไปหาดมกลิ่น ย่างหาฮอยคน ย่างหากินเลือดคน